ইলা তারার আরো বউত দেখাইতাম পারমু, তারা রসুলরে মাইনাস করতা চাইন। বেটায় ওয়াজ কররা যে রসুলর মুখো যা দুর্গন্ধ, এর লাগি জিবরিলে আইয়া খালি কইন, "মিসাক করো, মিসাক করো।" ই ওয়াজ হুনছইন নি আপনারা কেউ? ইনো ইন কইরা, কসম করি কইরা যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর তান সাহাবায়ে কেরামরে দেখলাম, তাইন থুতু ফালাইলে, ওয়াল্লাহিল আযীম কসম করিয়া কইন, মাটিত পড়ে না, কেউর না কেউর আতো পড়ে, আর এইন ইখান লইয়া তান মুখো মালিশ করইন আর আতো মালিশ করইন। তুই বেটা কস রসুলর মুখো দুর্গন্ধ আছিল। দুর্গন্ধ তার মুখো। চোখ বদলি গেছে, মাত বদলি গেছে, মাতর টোন বদলি গেছে। হেগুনতে বদলাইছইন, অউ তাই যেগুনতে আমরার জড়ো কাটতা চাইন। আমরা যারারে মানতাম, এরারে মানিও না। ইলা তারার আরো বউত দেখাইতাম পারমু, তারা রসুলরে মাইনাস করতা চাইন। বেটায় ওয়াজ কররা যে রসুলর মুখো যা দুর্গন্ধ, এর লাগি জিবরিলে আইয়া খালি কইন, "মিসাক করো, মিসাক করো।" ই ওয়াজ হুনছইন নি আপনারা কেউ? কেউ হুনছইন না নি ই ওয়াজ? তো হুনছইন? কউক্কা, ই ওয়াজ রসুলরে মাইনাসর ওয়াজ নি না নায়? রসুল সম্পর্কে বুঝাইরা যে তান মুখো দুর্গন্ধ আছে। লানাতুল্লাহি আলাল কাযিবিন আয জালিমিন। রসুলর মুখো কুনু দুর্গন্ধ আছিল না। বেটা, কিতাব পড়ো রে, কিতাব পড়ো। রসুলর মুখো দুর্গন্ধ, রসুলর পেশাব পায়খানাত দুর্গন্ধ আছিল নি? তুকাইয়া দেখো, কিতাবো দেখো। তুমরার ইমাম অকলে কিতা কইছইন দেখো তুকাইয়া। রসুলর পেশাব পায়খানাত দুর্গন্ধ আছিল নি না না, অখান তুকাই দেখো। তে ওয়াজ করে রসুলর মুখো দুর্গন্ধ আছিল। কিন্তু রসুলর মুখো কুনু দুর্গন্ধ আছিল না। রসুলর মুখো দুর্গন্ধ থাকা দূরর কথা। আমার লগে কিতাব আছে, দেখাইতাম পারমু। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে যুদি থুতু ফালাইতা, বুখারীর হাদিস দেখাইতাম পারমু। আল্লার রসুলে যুদি থুতু ফালাইতা, হাদিস নাম্বার 2732, 33 বা 31, 32, বুখারীর হাদিস, আমার সামনে বুখারী মনে হয় আছে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম যুদি থুতু ফালাইতা, তাইলে থুতু মাটিত পড়তো না, সাহাবায়ে কেরামর আতো পড়তো। আর রসুলর থুতু মুবারক আতো লইয়া এরা মুখো মালিশ করতা। দেখো বুখারী খুলিয়া, যুদি দুর্গন্ধ অইতো, সাহাবায়ে কেরামে মুখো মালিশ করলা অনে নি? আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর মুখ থাকি বার করা একটা গোস্তর টুকরা খাইছইন পাঁচজন মানষে। ইমাম তাবারানী রহমতুল্লাহি আলাইহি হাদিস বর্ণনা করছইন। অউ হাদিস আমি পয়লা কইলে, লম্বা বুখারী শরীফর সব থাকি লম্বা যে হাদিস, বুখারী শরীফর সব থাকি লম্বা যে হাদিস, ই হাদিস অইলো কিতাবুশ শুরুত। ই হাদিসর নাম্বার অইলো 2731 আর 2732, দুইও নাম্বার এক হাদিসর। অটা অইলো বুখারী শরীফর সব থাকি লম্বা হাদিস। অউ হাদিসর মাঝে আছে, লম্বা হাদিসর মাঝখানো এক জাগাত আছে, বিসমিল্লাহির রহমানির রহিম, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আমি পড়ি হুনইন যান। ওয়াল্লাহি, একজনে উরওয়া নামে একজনে কসম করিয়া কইরা, ওয়াল্লাহি, আল্লার জাতর কসম, আমি বউত বাদশা অকলরে দেখছি, বহু বাদশা অকলরে দেখছি, তারার ফরজা অকলে তারারে সম্মান করইন, কিন্তু মা ইউআজ্জিমু আসহাবু মুহাম্মাদিন মুহাম্মাদা, মুহাম্মদ সাল্লাল্লাহু আলাইহি, এইন ই সময় মুসলমান নায়, উরওয়া মুসলমান নায়। এইন কইরা যে আমি বহু বাদশা অকল দেখছি, বাদশা অকলরে মানষে বউত সম্মান করইন, কিন্তু আল্লার জাতর কসম এইন কইরা যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরামে তারে যেলা সম্মান করইন, দুনিয়ার আর দ্বিতীয় কুনু মানুষ দেখছি না যারে মানষে এত সম্মান করে। এর বাদে কইন, ওয়াল্লাহি ইন ইয়াতানাখামু নুখামাতান ইল্লা ওয়াকাআত ফি কাফফি রাজুলিন মিনহুম ফাদালাকা বিহা ওয়াজহাহু ওয়া জিলদাহু। কইন, কসম, আমি দেখছি, তাইন যুদি থুতু ফালাইন, ই থুতু অইন্য কুনু জাগাত পড়ে না, ইল্লা ওয়াকাআত ফি কাফফি রাজুলিম মিনহুম। থুতু ফালাইলে সাহাবায়ে কেরামে কম্পিটিশন শুরু করইন, কে থুতু মুবারকটা নিতা, আত বাড়াইয়া দেইন। তো কেউ আতো লইলে, ইল্লা ওয়াকাআত ফি কাফফি রাজুলিম মিনহুম, ফালাইলে কেউর না কেউর আতো পড়ে। ফাদালাকা বিহা ওয়াজহাহু ওয়া জিলদাহু। আল্লার রসুলর থুতু মুবারক আতো লইয়া সাহাবায়ে কেরামে কিতা করইন? মুখো, ওয়াজহাহু ওয়া জিলদাহু, মুখো আর চামড়াত মালিশ করইন। কউক্কা চাই। একজন শেখর নাম কউক্কা চাই, এইন থুথু দিলে, এইন থুথু দিলে তান যেতা অন্ধ মুরিদান অকল আছইন, সিলেটো কিছু আছইন, অতায় তান থুথু লইয়া মুখো মালিশ করবা নি? তার বেটার গালাবায় গেলে এমনেউ দুর্গন্ধ করে। যে কয় রসুলর মুখো দুর্গন্ধ, তার তো ইমানো দুর্গন্ধ থাকবোউ। যে কয় রসুলর মুখো দুর্গন্ধ, অবশ্যই তার ইমানো দুর্গন্ধ আছে। আর আমার আশঙ্কা, ইতার জন্মত দুর্গন্ধ আছে। আর না হয় যারে আল্লাহ রাব্বুল আলামিনে পাক করিয়া বানাইছইন, যারে আল্লাহ রাব্বুল আলামিনে সমস্ত আইব থাকি পাক করিয়া বানাইছইন। সাব অকল কউক্কা, শরীলো দুর্গন্ধ থাকা, ইগু আইব না তারিফ? শরীলো দুর্গন্ধ থাকা আইব না তারিফ? আইব। ইগু আইব। আর আল্লার রসুলর সামনে খাড়া অইয়া হাসান বিন সাবিত রাদিয়াল্লাহু তাআলা আনহু কইছইন, "খুলিকতা মুবাররাআন মিন কুল্লি আইবিন।" হায় রে, কি হাসান আর কি এশক আর মহব্বত, আর কি পরিমাণ তাজিমে কসিদা কইন। "ওয়া আহসানু মিনকা লাম তারা কাত্তু আইনুন।" ইয়া রাসূলুল্লাহ, আপনার থাকি সুন্দর কুনু মানুষ, আপনার থাকি সুন্দর কুনু সৃষ্টি, কুনু চউখে কুনুদিন দেখছে না। "ওয়া আজমালু মিনকা লাম তালিদিন নিসাউ।" ইয়া রাসূলুল্লাহ, আপনার থাকি সুন্দর কুনু সন্তান কুনু মা কুনুদিন জন্ম দিছে না। "খুলিকতা মুবাররাআন মিন কুল্লি আইবিন।" ইয়া রাসূলুল্লাহ, যাবতীয় আইব থাকি পাক করিয়া আল্লাহ রাব্বুল আলামিনে আপনারে সৃষ্টি করছইন। "কাআন্নাকা ক্বাদ খুলিকতা কামা তাশাউ।" আপনারে দেখলে মনে হয়, ইয়া রাসূলুল্লাহ, আপনে যেলা চাইছলা আপনার মর্জি মতো আল্লাহ রাব্বুল আলামিনে আপনারে বানাইছইন। বাঁচিছইন হাসান বিন সাবিত। ই জমানাত অইলে কত ফতোয়া যে পাইলা অনে। কিকে কই দিলে অনে, যে অউ তো শিরিক করিলাইলা। কইরা না নি? কইরা উমর বেদাতি আছলা, কইরা উসমান বেদাতি আছলা, কইরা আলী বেদাতি আছলা, কইরা না নি? কইরা উমর বেদাতি আছলা, কেনে তাইন তারাবি শুরু করছইন 20 রেকাত, ইতা বেদাত। উসমান বেদাতি আছলা, কেনে তাইন জুম্মার আজান, পয়লা যে আজান এখন আমরা দেই, এখন যে পয়লা আজান অয়, ই আজান রসুলর সময় আছিল না, ই আজান আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সময় আছিল না, ই আজান ওমর রাদিয়াল্লাহু তাআলা আনহুর সময়ও আছিল না। কুনু রেওয়ায়ত পাওয়া যায়, তাইন সিদ্ধান্ত নিছইন তান ওমর রাদিয়াল্লাহু তাআলা খেলাফতর শেষ সময় সিদ্ধান্ত নিছইন, কিন্তু মশহুর অইছে ইটা শুরু করছইন উসমান রাদিয়াল্লাহু তাআলা আনহু। তারা নাম ধরি ধরি কর, উমর বেদাতি, উসমান বেদাতি, আলী বেদাতি, তাইন আপত্তি করছইন না। তারা ইখান কইরা। তে হাসান বিন সাবিতর ই যে কসিদা, যুদি ই জমানাত অইতো কত গিয়ে ফতোয়া দিলা অনে, ইতাও তো শিরিক করলা। তাইন ইলা কিলা কইলা যে আল্লায় আপনারে বানাইছইন, আপনে যেলা চাইছলা অলা। তে দুর্গন্ধ আইব, দুর্গন্ধ আইব। আর হাসান বিন সাবিতে কইছইন রসুলর সামনে খাড়াইয়া, আপনার মাঝে কুনু আইব নাই। আর আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে দোয়া করছইন, "আল্লাহুম্মা আইয়িদহু বিরুহিল কুদুস", আল্লাহ আমার হাসান, আমার হাসানরে জিবরিল দিয়া তুমি সাহায্য করিও। তে ইনো ইন কইরা, কসম করি কইরা যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর তান সাহাবায়ে কেরামরে দেখলাম, তাইন থুতু ফালাইলে, ওয়াল্লাহিল আযীম কসম করিয়া কইন, মাটিত পড়ে না, কেউর না কেউর আতো পড়ে, আর এইন ইখান লইয়া তান মুখো মালিশ করইন আর আতো মালিশ করইন। তুই বেটা কস রসুলর মুখো দুর্গন্ধ আছে। ইমাম তাবারানি রহমতুল্লাহি আলাইহি এই হাদিস বর্ণনা করইন, আল্লার রসুল খাওয়াত আছলা, গোস্ত দিয়া খাইরা, হয়তো খুব বেশি আছিল না, সর্বশেষ অথবা একমাত্র যে টুকরা আছিল খালি মুখো দিছইন আল্লার রসুলে। অউ সময় পাঁচজন মানুষ আইছইন বয়াত অইতা। আইতেউ আল্লার রসুলর হয়তো খেয়াল অইছে যে এরার মেহমানদারি করার কিচ্ছু নাই ঘরো, অউ মুখ থাকি অউ টুকরা বার করিয়া, আমার কিতাবখান আনতে পারবা, আজুবা সুন্নিয়া দুইওটা নিও। অউ যে ব্লু কালারর দেখিও। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ মুখ থাকি বার করিয়া গোস্তর অউ টুকরা দিলাইছইন তারে, তুমি তাইন খাইলাও। এক টুকরা গোস্ত পাঁচজন মানষে বাটিয়া খাইছইন। পাঁচজন মানষে রসুলর মুখ থাকি বার করা অইছে অউ টুকরা অখান, কিসমত আছিল তারার, কিসমত তারার। আমরার কুনু কুনু শেখ আছইন, অউ হাদিস যেটা আমি কইলাম বুখারী শরীফর, ইখান হুনিয়া, ইতা বিশ্রী জিনিস। বুঝলাম না কি জাতর ইমানদার। তুমরা বেটাইন খালি বুখারী, বুখারী কও। তো হাদিস দেখাইলাম বুখারী শরীফ থাকি। হাদিস নাম্বার 2731-32। অনো আছে, কসম করি কইরা যে রসুলে থুতু ফালাইলে কেউর আতো পড়ে, আর ইখান মুখো মালিশ করইন, আতো মালিশ করইন, আর তুমি সাদা রুমাল এখান দিয়া গেট বানাইয়া মাথাত দিয়া বাদে কইরায় ইটা বিশ্রী জিনিস। যে জিনিস সাহাবায়ে কেরামর পছন্দ, যে জিনিস রসুলে নাপছন্দ করছইন না, এমন কুনু জিনিসরে যুদি কেউ বিশ্রী জিনিস কয়, ইগুর ইমান থাকবো নি? আমরা ডাইরেক্ট কাফির কইয়ার না, তবে ইটা ইমানদারর মাত নায়, ইটা মাত ইমানদারর মাত নায়। রসুলে দেখছইন সাহাবায়ে কেরামে তান থুতু মুবারক আতো লইয়া মুখো মালিশ করা, নিষেধ করছইন না যে কিতার লাগি ইতা করলায়। একজনে আল্লার হাবিবর পেশাব মুবারক খাইলাইছইন, রসুলে কইছইন না, "সর্বনাশ, কিতার লাগি ইতা খাইলায়?" দুষিছইন না। আর যেইন পেশাব মুবারক খাইছলা, এন জিন্দেগিতে পেটো বেদনা অইছে না। ইতা হাদিস অকল আছে। ওই যে কইলাম, তারার কিতাব তুকাইয়া দেখিও বেটাইন, রসুলর পেশাব পায়খানাত নি কুনু দুর্গন্ধ আছিল? এইন পানি খাওয়া দরকার পড়ছে, আল্লার হাবিবে রাত্রে পেশাব করছইন এক লুটার মাঝে, চকির তলে থোয়া। তান পানি খাওয়ার দরকার পড়ছে, ইনো গিয়া দেখছইন খুব ভালা পানি, একবারে পরিষ্কার আর গেরান গেরান করের, তাইন খাইলিছইন। আল্লার রসুলে বাদে জিকাইরা, যখন দেখছইন খালি, জিকাইরা, যখন পেশাব আছিল, ফালাইছো নি? খাদিমে কইরা, "ইয়া রাসুলাল্লাহ, আমি তো খাইলাইছি। আমি তো বুঝছি না, এখন পেশাব করি খাইলাইছি।" মানে বুঝাও গেছে না, পেশাবর গন্ধ আছে না নি? যুদি গন্ধ থাকতো, ইখান আমার এক কিতাব, ইখান আরবি দুই খণ্ড ছাপা অইছে, হয়তো 10 খণ্ড অইবো। আমি একদিন মরি যাইমু, আমি জানি ইখান, বাট আমি দলিল থইয়া দেইয়ার। আহলুস সুন্নাত ওয়াল জামাতর যে যেনো আছইন, নির্দ্বিধায়, ইখানো কুনু খেয়ানত নাই, ইখানো আমি কুনু খেয়ানত করছি না। আমার ইনো রেফারেন্স যুদি থাকে, আপনে শিওর তুকাইলে মেইন কিতাবো পাইবা, ইনশাআল্লাহুল আজিজ। যুদি আমার কিতাব আল্লায় দুনিয়াত রাখইন আর আহলুস সুন্নাত ওয়াল জামাতর মানষর আতো থাকে, নিরাপদ থাকবা, ইগুনতে আইয়া তারার ভাইরাস, তারার প্রচার বেচতা পারতা নায়, ইনশাআল্লাহ। তবরানি হাদিস নাম্বার, কেউ লিখতে অইলে লেখউক্কা, হাদিস নাম্বার অইলো 852, 24 খণ্ড, পৃষ্ঠা 341। মাকতাবাত ইবনে তাইমিয়া থাকি ইটা পাবলিশ অইছে, 25 খণ্ডর কিতাব। কিতাবর নাম অইলো আল মুজামুল কবির, লেখকর নাম আবুল কাসিম তবরানি, ওফাত অইলো 360 হিজরিত। তান অউ কিতাবো অউ হাদিস আমি পড়িয়ার, ই হাদিসর সনদ গ্রহণযোগ্য। أنها دخلت على النبي صلى الله عليه وسلم هي وأخواتها يبايعنه। যে এক মহিলার কথা কইরা, তাইন আর তান আরো চাইর বইন মিলিয়া আল্লার রসুলর খেদমতো গেছইন বায়াত করবার লাগি। وهن خمس, তারা আছলা পাঁচজন। فوجدنه وهو يأكل قديدا, গিয়া দেখলা যে আল্লার রসুলে গোস্ত খাইরা। فمضغ لهن قديدة ثم ناولني القديدة। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর মুখো যে গোস্ত টুকরা চিবাইলিছইন রসুলে, গোস্তর যে টুকরা আল্লার রসুলে চিবাইলাইছইন, অউ টুকরা বার করি দিয়া আমরারে কইলা যে তুমিতাইন খাইলাও। হয়তো আমি এখন যেখান কইয়ার, ইখান আমি আমার বুঝখান কইয়ার, যে আল্লার রসুলর ঘর তো আমরার লাখান আছিল না যে খানির আর খানি আর খানি, ইলা নায়, টানাটানির সংসার আছিল। রসুলর সংসার টানাটানির আছিল, খুব সচ্ছলতা আছিল না। আমরার আম্মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা কইতা রে, আমরার ঘরো রসুল আছইন, আমরা তান বিবি অকল আছি, তান পরিবারর মানুষ অকল আছইন, ফাতেমা আছইন, হাসান হুসাইন আছইন, আলী আছইন। কইন আমরার ঘরো একে একে তিন চান্দ আমরা দেখছি, পুরা 2 মাস গত অইছে, রসুলর ঘরো খাইবার কুনু জিনিস আছিল না। কিছু পানি মিলতো মাঝে মাঝে, আর কিছু খেজুর, এছাড়া আমরার ঘরো খাইবার কুন্তা আছিল না। এরলাগি কুনু রেওয়ায়তো দেখছি, কুনু জাগাত বাগানো গেছইন, এক সাহাবী তান বাগানো রসুলরে দাওয়াত দিছইন, ছাগল জবো করিয়া, ভুনা করিয়া দিছইন। আল্লার হাবিবে দেখিয়াউ এক টুকরা লইলিছইন, রুটি দিয়া বান্ধিলাইছইন মুঠ করিয়া, এর মাঝে ডাকরা হউ সাহাবীরে, যেইন মালিক, ডাকিয়া কইরা যে, "ও আমার অমুক, তুমি যুদি আপত্তি না করো, তুমি যুদি নারাজ না অও, তে অউ সামান্য গোস্তর একটা টুকরা আর এখান দুখান রুটি পাঠাই দি আমার হাসান হুসাইনর লাগি, বউত দিনর মাঝে ইতায় গোস্ত দেখছইন না।" তাইন কইন যে অউ টুকরা রসুলে চিবাইলাইছলা, অউ টুকরা বার করি দিলাইলা। পাঁচজনে ছোট ছোট করিয়া পাঁচ টুকরা করিয়া খাইলিলা। এর বাদ অখান হুনুন যান। فلقينا الله وما وجدنا لأفواههن خلوفا। এরার মউত অইগেলো, কিন্তু মউত পর্যন্ত এরার জবানো কুনুদিন দুর্গন্ধ পাওয়া গেছে না। তুমি এই ওয়াজ দিলায়, রসুলর মুখো দুর্গন্ধ আছিল, ইটা রসুলরে মাইনাস করার ওয়াজ। রসুলর শান আজমত আমরার দিলো মুসলমান অকলর দিলো, ইমানদার অকলর দিলো যে আজমত আছে, অখানরে দূরে হরাইয়া রসুলরে সাধারণ একজন মানুষ, বেটার মুখো দুর্গন্ধ, হে কয় রসুলর মুখো দুর্গন্ধ। দুর্গন্ধ তার মুখো। সাবে এক ওয়াজ কইতা নানি যে ঈদর চান্দ উঠের আর বেটা না বেটি গেছে তেরাবনো লুটা লইয়া হাজতো। আর এর মাঝে চান্দ দেখা গেছে, আর মানষে আল্লাহ আল্লাহ কইছইন, উড়াউড়ি করিয়া শেষ। ই লুটা যে খানা আছিল, ইখান খেয়াল করছে না, পানি বেশিরভাগ পড়িও গেছে। এর মাঝে তাড়াহুড়া করিয়া তো ইস্তিনজা করিয়া আইয়া চান্দ দেখছইন, দেখিয়া এখন দোয়া করতা না নি? চান্দ দেখিয়া দোয়া করিয়া যখন আত মুছিছইন মুখো, আর কইরা রে সর্বনাশ, না জানি ইবার কুন গজব নাজিল অইতো, ঈদর চান্দো যা দুর্গন্ধ। দুর্গন্ধ অইলো তার বেটার মুখো, কয় রসুলর মুখো বুলে দুর্গন্ধ। দুর্গন্ধ তার জন্ম, তার ইমানো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর মুখো তো কিতা পেশাবর মাঝে দুর্গন্ধ আছিল, ওটারও প্রমাণ নাই। বরং প্রমাণ দেওয়া যাইবো পেশাবো দুর্গন্ধ আছিল না। এবং বড় বড় ইমাম অকলর ইখতিলাফ করছইন, বড় বড় মশহুর মকবুল ইমাম অকল আছইন, যারা কইরা আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর ফাদালাত যেটা, পেশাব পায়খানা যেটা আছে, ইটাও পাক, ইটা কনেওয়ালা বড় বড় ইমাম অকল আছইন, তুই কস দুর্গন্ধ। যেখান কওয়াত লাগছিলাম, সময় তো বেশি নাই, যে আল্লার হাবিবরে তারা চাইরা জড়ো কাটিলাইতা আমরারে। তারা চাইরা জড়ো কাটিলাইতা, আমরারে আমরার মা বাপ থাকি দূরে সরাইতা, আমরারে আমরার একটা সমাজো আছে না নি, মা বাপরে মানা লাগে, বড় ভাইরে মানা লাগে, গাঁওর মুরব্বিরে মানা লাগে, মসজিদর ইমাম সাবরে হুজুররে মানা লাগে, মাদ্রাসার হুজুররে মানা লাগে। আমরা অলাউ বড় অইছি না নি? আমরা অলাউ বড় অইছি। যদি ইমাম সাব আইরা দেখইন, তে কুনু বেটি যদি বেপর্দাও চলইন, খবর হুনলে মাইকে ইমাম সাব ই রাস্তা বায় আইরা, সম্মান করইন, করইন নি না করইন না? ছাত্রইন আমরা যারা আছলাম, আমরার ছোটবেলাত হুজুর আইরা, আত কিবা অলা আটাইল আছিল, খালি হুনলায় হুজুর আইরা, আত সুজা করি একবারে সুজা অইয়া খাড়াইলাম, হুজুর আইরা। অউ যে একটা মানামানি আমরার আছিল, বাবারে মানা লাগে, মাইরে মানা লাগে, বড় বইন থাকলে এনে মানা লাগে, ফুফুরে মানা লাগে, বড় ভাইরে মানা লাগে, গাঁওর মুরব্বি মানা লাগে, উস্তাজ মানা লাগে, ইগুন্তর কাম অইলো মানামানি বাদ দেও, মানামানি কুন্তা নাই। আমরা খালি আল্লাহ মানতাম আর রসুল মানতাম। ই দাওয়াত সমাজো আছে নি না নাই? ই কাম আছে নি না নাই? আছে। মানষে যেটা ঘটের, যারার ঘরো ঘটের, এরা বুঝরা যে আমি হাছা কথা কইয়ার। যারার ঘরো ঘটের, আপনে বুঝরা, আপনার ফুয়ার মাতর টোন হুনলে আপনে বুঝরা যে আপনে ই টোনে আপনার বাপর লগে মাতিছইন না। আপনে আপনার বাপর লগে মাতবার সময় তলেদি চাইয়া মাতিছইন, আপনার ফুয়া ইয়া চোখ মুটা করি আপনার বায় চাইয়া মাতের। আপনে বুঝরা বালা মতে, দিন আগর দিন রইছে না, জমানা আগরটা রইছে না, চোখ বদলি গেছে, মাত বদলি গেছে, মাতর টোন বদলি গেছে। হেগুনতে বদলাইছইন, অউ তাই যেগুনতে আমরার জড়ো কাটতা চাইন। আমরা যারারে মানতাম, এরারে মানিও না। এখন মানতে মানতে তারা গিয়া ধরি দিছইন একবারে আল্লার রসুল পর্যন্ত, তান সম্পর্কে কলিমাত বাদ। আমি শেষ করমু, অত সময় কিবা আমার গেছে নাই, আমার আরেক মহফিলও আছে। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. আমরার দলিল কিতা? অখন কওয়া জরুরি। ই কলিমা যে শুদ্ধ কলিমা, আমরার দলিল কিতা? যদি দলিল না থাকে, যদি দলিল না থাকে, তো কলিমা শুদ্ধ অইলেও আমরা ইগু পড়তাম নায়। ঠিক নি না? না, এ কলিমা শুদ্ধ আছে, কিন্তু দলিল নাই। রসুলে ইখান কইছইন, বা রসুলে ইখান কওয়াইছইন, বা সাহাবায়ে কেরামে কইছইন, ইলা যদি কুনু দলিল না থাকে, তে ই কলিমা আমরা পড়তাম কেনে? আমরা অউ কলিমা পড়তাম যেটা রসুলে হিকাইছইন, আমরা অউ কলিমা পড়তাম যে কলিমা পড়িয়া সাহাবায়ে কেরাম ইমানদার অইছইন। হাছা না মিছা? কুনু খাতিরর মাত নায় ইনো যে বড় ভাইসাব নারাজ অইযিবা, আর নায় অমুক শেখ নারাজ অইযিবা। সাফ সাফা মাত, রসুলে যে কলিমা হিকাইছইন, অউ কলিমা আমরাও পড়তাম। যদি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, ই কলিমা রসুলে হিকাইয়া থাকইন, তে আমরাও পড়িতাম। রসুলে কইছইন না, আমরা শুদ্ধ অইলেও কইতাম নায়। ঠিক আছে না নি?